วัสดีครับ สวัสดีพี่น้องทุกคนเด้อครับ กะมาพบพ้อผมบ่าวเอ็มเนาะครับ มาครับ มามื้อนี้ได้แนวมาสู่กินครับ มื้อนี้ได้ต้มเส้นครับ ต้มเส้นใส่ตีนไก่ ใส่น่องไก่ ใส่เลือดไก่เนาะครับ ปรุงมาเรียบร้อยครับ เป็นตาแซ่บบ่ครับ มาเด้อครับ ฮ้อนๆ เลยครับนี่นะ ควันออกถ้วยๆ เลยนี่ ผักครับ ผักสลัด เอา กับใบโหระพาครับ มีส่ำนี้ละผักกะได ติดใส่มันจั่งหอม เอา กินโลดบัดทีนี้ มาเด้อครับ ผู้ใดสิกินนำครับ วุ้นเส้นห่อเดียวเด้นี่ครับ ได้บักหลายเลย กินเส้นนี่เมนูของโปรดเลยครับ เมนูเส้นนี่ ตีนไก่เปื่อยๆ ครับ แซ่บๆ ครับ กระเด็นแล้วล่ะบัดทีนี้ โดนๆ เฮ็ดกินเทื่อแหม อันนี้แฟนเป็นคนเฮ็ดครับ ใส่เทิงช้อนเทิงมือนี่แหละ เทิงตะเกียบนี่แหละ จั่งแซ่บ เปื่อยครับ ไก่ก็ได้ หัวไชเท้าหวานหวานครับ ตีนสุดท้าย ครับ เดี๋ยวไว้พ้อกันคลิปหน้าเนาะครับ ขอบคุณและสวัสดีครับ